ކްރިމިނަލް ކޯޓްގެ އިސް ޤާޟީ ޢަބްދުﷲ މުޙައްމަދު ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކާ ޚިލާފަށް ހައްޔަރުކޮށްފައިވާ މައްސަލައާ ގުޅިގެން، ކުރީގެ ރައީސް ނަޝީދުގެ މައްޗަށް އުފުލާފައިވާ ދައުވާއަށް ފިއްލެވުމަށް އިންޑިއަން ހައިކޮމިޝަނަށް ވަދެވަޑައިގެން އިންނެވި ސަބަބާ ބެހޭގޮތުން ވާހަކަ ދައްކަވަމުން އިމްރާން ވިދާޅުވީ، ރައީސަކަށްވިޔަސް އާއްމު ރައްޔިތަކަށްވިޔަސް ޤާނޫނަށްވުރެ މަތީގަ ނުހުރެވޭނެ ކަމަށާ، ކޮންމެ މީހެއްގެ މައްޗަށްވެސް ޤާނޫނު ތަންފީޒު ކުރެވެން ޖެހޭނެ ކަމަށް. އަދި ނަޝީދުގެ މައްޗަށް އުފުލިފައިވާ ދައުވާއަށް ފިއްލެވުމަށް އެމަނިކުފާނު މަސައްކަތް ކުރައްވަނީ، ކުރައްވާފައިވާ ކުށްތައް އަމިއްލައަށް ޤަބޫލު ކުރެއްވިގެން ސަލާމަތް ނުވެވޭނެކަން ޔަގީންވެވަޑައިގެންނެވުމުން އިތުރު ގޮތެއް ނެތިގެން ކަމަށް އިމްރާން ވިދާޅުވި. ނަޝީދު ހަގީގަތުގަ ޖުޑިޝަރީއަށް ބިރުދައްކައިގެން، ޕީޖީއަށް، އޭޖީއަށް ބިރުދައްކައިގެން އޭނަގެ މައްސަލަ އަނބުރާ ނަގަން، ބޭރުގެ ފަރާތްތައް މެދުވެރިކޮށް ޕްރެޝަރ ކޮށްގެން އޭނަ މައްސަލަތައް އަނބުރާ ނަގައިގެން، ރާއްޖޭގަ ރިޔާސީ ކެނޑިޑޭޓަކަށް، މިހާރުގެ ރިޔާސީ ކެނޑިޑޭޓަކަށް ވާން ގަސްތު ކުރާ ކަމަށް ވާނަމަ، އޭގެ މާނަޔަކީ ރާއްޖޭގަ ތިބި އެންމެ ބޮޑެތި މުޖުރިމުން، އެންމެ ބޮޑެތި ކުށްވެރިން ވެސް އެމީހުންގެ މައްސަލަތައް އަނބުރާ ނެގުމަށް ޕީޖީއަށާ އަދި ޖުޑިޝަރީއަށް މަޖުބޫރު ކުރުވައިގެން، ރާއްޖޭގަ ބޮޑެތި ޖަރީމާތައް ހިންގައިގެން، އެމީހުންގެ ޖަރީމާގެ ކިއްލާޔަކަށް ރާއްޖެ ހަދައިގެން ތިބުމެކޭ ނަޝީދު މި ހިންގާ ހަރަކާތަކާ އެއްވެސް ތަފާތެއް ނެތޭ. އެހެންވީމަ، ނަޝީދުގެ މައްސަލަ އަނބުރާ ނަގާ ކަމަށް ވާނަމަ، ރާއްޖޭގަ ހިންގާފައިވާ އެންމެ ބޮޑެތި ޖަރީމާތަކުގެ މާރާމާރީތަކާ، މީހުން މެރުމާ، އަދި ޑްރަގްގެ މައްސަލަތަކާ މި ހުރިހާ ކުށްވެރިން ވެސް ޖުޑިޝަރީއަށް، ޕީޖީއަށް މަޖުބޫރުކޮށްގެން އެ މައްސަލަ ނެގުމަށް އިޚްތިޔާރު ދޭންޖެހޭނެ. އިމްރާން ވިދާޅުވީ، ވަކި ފަރުދެއްގެ މަސްލަހަތާ ހުރެ ޤައުމުގެ މަސްލަހަތު ފަހަތަށް ނުޖެއްސޭނެ ކަމަށާ، ޤައުމު ނުހުއްޓި ކުރިއަށް ގެންދަން ޖެހޭނެ ކަމަށް. އަދި ބޭރުގެ ނުފޫޒާ ބާރުގެ ބޭނުންކޮށްގެން ޤައުމުގެ މިނިވަންކަމާ އިސްތިޤުލާލަށް އަރައިގަނެ، ވަކި ކަމެއް ކުރަން މަޖުބޫރު ކުރުވާނަމަ، އެކަމާ ދެކޮޅަށް ދިވެހި ރައްޔިތުން ތެދުވާނެ ކަމަށް އިމްރާން ވިދާޅުވި. އިމްރާން ވިދާޅުވީ، ނަޝީދު ކުރައްވަމުން ގެންދަވާ ކަންތައްތަކުން ނަޝީދަކީ ޤާނޫނު މުގުރާލުމަށް ފަހުވެސް ބޭނުންވާ ކަންތައްތަކެއް ހާސިލް ކުރުމަށް ޤައުމު ފަނާކޮށް، ޤައުމުގެ އިސްތިޤުލާލަށް އަރައިގަންނާނެ ބޭފުޅެއްކަން މިއަދު ދިވެހި ރައްޔިތުންނަށް ސާބިތުވެފަވާ ކަމަށް. ރާއްޖޭގެ ގާނޫނުތައް ނެގެހެއްޓުމަށް ކުރެވޭ މަސައްކަތަށް ހުރަސްއެޅުމަކީ ރާއްޖޭގެ ރައްޔިތުން ދޫދީގެން ތިބޭނެ ކަމެއް ނޫނޭ. އެކަމަށް ވަގުތު ޖެހުނީމަ، އެކަމަށް ތެދުވަން އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ވަގުތު އައިސް ޖެހުނީމަ، ރައްޔިތުން އެކުގަ ތެދުވާނެ. ގާނޫނުގެ އިމުން ބޭރުވެ ހިނގާ ހުރިހާ ކަމެއް ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރަން އަޅުގަނޑުމެން މިތިބީ އިރާދަކުރެއްވިއްޔާ ތައްޔާރަށް. ވަކި ފަރުދަކާ ހުރެ ގައުމު ފަހަތަކަށް ޖައްސައެއް ނުލެވޭނެ. ގައުމު ދާންވާނީ ކުރިއަށް. ފަރުދުން އެބައިމީހުންގެ މައްސަލަތަކާ ހުރެ އެބައިމީހުން ތިބޭ ހިސާބެއްގަ ތިބޭނީ. އެކަމު މުޅި ގައުމު، ގައުމުގެ ހުރިހާ ރައްޔިތުން ގައުމު އެކީގަ އެކައްޗެއް ގޮތުގަ ގާނޫނީ އިމުގެ ތެރޭގަ ތިބެގެން ކުރިއަށްދާނެ. އެހެންމަ ފަރުދެއްގެ މަސްލަހަތަށްޓަކާ ގައުމު ހުއްޓުވާލާފައެއް ނުބޭއްވޭނެ. ގައުމު ކުރިއަށް ނުގޮސް ނުބޭއްވޭނެ. އެހެންމަ ފަރުދު ހުއްޓިފާ ބާވާފަ ގައުމު ކުރިއަށް ދެވޭނެ ހުރިހާ އިންތިޒާމެއް އަޅުގަނޑުމެން ރައްޔިތުން އެކުގަ ގުޅިގެން ކުރިއަށް ގެންދަންޖެހޭ. ޖިނާއީ ދައުވާ އުފުލިފައިވާ ކުރީގެ ރައީސް ނަޝީދު ދައުވާއަށް ފިއްލެވުމަށް އިންޑިއަން ހައިކޮމިޝަން ތެރެއަށް ވަދެވަޑައިގެން ފިއްލަވައިގެން އިންނެވި ނަމަވެސް، ނަޝީދުގެ އިރުޝާދުގެ ދަށުން އެމްޑީޕީން ދަނީ ކޮންމެ ރެޔަކު މަގުމައްޗަށް ނުކުމެ، އާއްމުންގެ މުދަލަށް ގެއްލުންދީ، އަމަން ނަގާލާ، ފުލުހުންނާ ސިފައިންނަށް ބޮޑެތި ގެއްލުންތަކެއް ދެމުން. އަދި އެމްޑީޕީން މަގުމައްޗަށް ނުކުމެ ކަންކުރާނެ ގޮތާމެދު ނަޝީދު އިރުޝާދު ދެއްވާފައިވާ އޯޑިއޯއެއްވެސް ވަނީ ލީކުވެފަ.